ความอาลัย ตัดความข้องเกี่ยว ตัดการเห็นจากตาซะก่อน ตัดการได้ยินจากหู จากญาติพี่น้อง ผัวเมีย ลูกเต้าเหล่าหลานซะก่อน แต่ความอาลัยอยู่ภายในใจ ในใจมันมีอยู่ แต่ก็มีวิธีฝึก เพื่อให้ลืมสัญญา เพื่อให้ดับสัญญา เพื่อบ่ให้ตัดปลิโพธหรือความกังวลต่างๆ ออก และก็โดยอานาปานสตินั่นแหละ ดับสัญญาได้ก็ดี ที่พุทธเจ้าเพิ่นปฏิบัติมาเป็นเวลาตั้ง 6 ปี บาดสิตรัสรู้ก็ตรัสรู้โดยวิธีของการรู้ลมหายใจ ตรัสรู้และเห็นปฏิจจสมุปบาท ความเกิดดับ ด้วยความสืบต่อของจิต คือความคิด เห็นความคิด คิดสิ่งนี้ มีอารมณ์กับสิ่งนี้ อ๋อ ภพเกิดแบบนี้ เป็นไปโดยความแบบนี้ เพราะสิ่งนี้มี สิ่งนี้จึงมีนะ อ๋อ เป็นแบบนี้นี่เอง นั่น อิมัสมิง สติ อิทัง โหติ เพราะสิ่งนี้มี เพราะเฮาคิดค้นสัญญาเก่าๆ ขึ้นมา คนเฮาคิดถึง บ่คิดถึงอนาคตดอก ผู้ใดคิดถึงอนาคตได้ มันบ่ทันได้เกิด มันทันได้มีความจำ แม่นบ่ ส่วนมากก็คือคิดถึงอดีต เรื่องเก่าๆ กรรมเก่าๆ อารมณ์เก่าๆ แล้วก็มาปรุงแต่งใหม่ ปรุงแต่งเพื่อให้แบบอยากได้แบบนั้น อยากเป็นแบบนี้ ไหลไปเรื่อย อารมณ์ก็ก่อเกิดไปนำความคิด นั่น อ๋อ ภพเกิดแบบนี้นี่เอง ถ้าหยุดคิดได้ นั่น ถ้าหยุดคิดได้ อิมัสสุปาทา นิรุชฌติ เด้บัดนี้ ถ้าหยุดคิดได้ คือการหยุดคิดนี่ต้องบ่นำเรื่องเก่าๆ มาคิด บ่มีความคิดนึกปรุงแต่ง นี่ ปุญญาภิสังขาร อปุญญาภิสังขาร เนยชาภิสังขาร บ่คิดสิ่งใดเลยสักสิ่งสักอย่าง อาศัยลมหายใจเป็นเครื่องล่อ เป็นกุศโลบายในการหยุดคิด นามรูปเกิดบ่ได้ อายตนะเกิดบ่ได้ เวทนา สัญญา สังขารเกิดบ่ได้ อ๋อ แบบนี้นี่เอง เพิ่นจะบอกว่าเพิ่นตรัสรู้ด้วยใช้วิธีลมหายใจนั่นแหละ นั่นเป็นวิธี ลมหายใจเป็นสมถะภาวนา วิปัสสนา การพิจารณาทั้งหลาย จะเป็นทางปัญญา เรียกว่าเห็นตามความเป็นจริง จับจุดจับจิตได้ ต้องหยุดคิดตอนนั้นนะ จั่งบรรลุเป็นพระพุทธเจ้าขึ้นมา เมื่อบรรลุอรหันต์แล้ว ระลึกหยังต่างๆ ได้ทั้งเบิดนั่นแหละ